తీయగా చల్లగా పాడుతా తీయగా చల్లగా. తర్వాత గణేష్ అండ్ నాదప్రియ. జానకమ్మతో బాలుడు పాడిన పాట, ఇళయరాజా సంగీతం, సిరివెన్నెల సాహిత్యం, కొత్తగా రెక్కలు వచ్చిన స్వర్ణకమలం. కొత్తగా రెక్కలొచ్చెనా గూటిలోని గువ్వ పిల్లకి, మెత్తగా రేపు విచ్చెనా మెత్తగా రేపు విచ్చెనా. కొమ్మ చాటునున్న కన్నె మల్లికి, కొమ్మ చాటునున్న కన్నె మల్లికి. కొత్తగా రెక్కలొచ్చెనా మెత్తగా రేపు విచ్చెనా. మార్చింది కొంటె వగుజారు, కొలుకులెన్నో నేర్చింది కలికి ఎటి నీరు. కొండదారి మార్చింది కొలుకులెన్నో నేర్చింది బండరాల హోరు మారి పంట చేల పాటలూరి. మేఘాల రాగాల మాగాణి ఊగేలా సిరిచిందు లేసింది, కనువిందు చేసింది. కొత్తగా రెక్కలొచ్చెనా మెత్తగా రేకు విచ్చెనా. వెదురులోకి ఒదిగింది ఎదురులేక ఎదిగింది, భాషలోన రాయలేని రసలీల వేళలోని. యమున తరంగాల కమనీయ శృంగార గడలెన్నో చూపింది, కనువిందు చేసింది. కొత్తగా రెక్కలొచ్చెనా మెత్తగా రేకు విచ్చెనా. గూటిలోని గువ్వ పిల్లకి, మెత్తగా రేకు విచ్చెనా మెత్తగా రేకు విచ్చెనా. కొమ్మ చాటునున్న కన్నె మల్లికి, కొమ్మ చాటునున్న కన్నె మల్లికి. కొత్తగా రెక్కలొచ్చెనా మెత్తగా రేకు విచ్చెనా. నిజంగానే కొత్తగా రెక్కలొచ్చాయి, మెత్తగా గొంతులు విచ్చుకుంటున్నాయి ఇప్పుడే. ఈ కార్యక్రమం ద్వారా మీ భవిష్యత్తు ఏమిటో అందరికీ అర్థమైపోయింది కూడా.
బంగారు భవిష్యత్తు అని. ఎంత అద్భుతంగా పాడుతున్నారు. అయితే గణేష్, నువ్వు చాలా సిన్సియర్గా పాడావు. ఇంకొంచెం ఎంజాయ్ చేస్తే బాగుండేది అనిపించింది. నేను వెయిట్ చేస్తూ ఉన్నాను, తను జానకమ్మ పాడిన ఆ హమ్మింగ్ తను ఎలా పాడుతుంది అని వెయిట్ చేస్తున్నాను. హాయిగా పాడేసింది అంతే. యాక్చువల్లీ నేను కొత్తలో సినిమా రంగానికి వచ్చినప్పుడు ఈ మాట నాకు వినబడేది, మీరు మరీ సిన్సియర్గా పాడుతున్నారండి అని. అంటే నేను చాలా, నాకు అర్థమయ్యేది కాదు, అంటే ఇన్సిన్సియర్గా పాడాలండి అంటే. ఆ ఉద్దేశం అది కాదు, కేవలము ట్యూన్కి న్యాయం చేయడం కాకుండా భావం కూడా ఒక్కొక్కప్పుడు పలకాలి. అది పలకలేదని నేను అనట్లేదు, కానీ ఒక్కప్పుడు ఏమవుతుందంటే ఆ భయం భక్తితో పాడితే ఒక్కొక్కప్పుడు దానిలో ఉన్న విసురు ఒక్కొక్కప్పుడు కొంచెం తగ్గే ఛాన్స్ ఉంది. ఇలా ఈ పాటలో ఎక్కువ అది ఉంటుంది. అసలు ట్యూన్ కానీ లిరిక్ కానీ ఎగురుతూనే ఉంటాయి విజువల్గా. ఆ ఎగురుడు, ఆ ఫ్లైట్ అంటాం కదా, ఆ ఫ్లైట్ అనేది త్రూఅవుట్ ట్యూన్లో కానీ వాళ్ళు పాడిన విధానంలో కానీ మెయింటైన్ అవుతూ ఉంటుంది. అదొక్కటి తప్ప మిగతా అంతా చాలా చాలా బాగా పాడారు. ఇప్పుడు అందరూ ఒక పాటలో చాలా చమక్కుంది అది అంటే అది ఫాస్ట్గా ఉండడం వల్లే రాదు. అది చాలా ఇంత మునుపు మణి చేసిన పాట ఒకటి మనం పంజాబీ సాంగ్ తను శంకర్ మహాదేవన్ పాడింది. ఏంటమ్మా అది పాట? అది ధాన్ తనక్ తిన ఉంటుంది కదా, అది వాళ్ళ స్టైల్ ఆఫ్ దిస్ థింగ్. దాన్నే ఒరిజినల్ పంజాబీ అయినటువంటి శ్రీ ఓపీ నాయర్ గారు చేసిన పాటలు ఉన్నాయన్నమాట. హాయ్ రే హాయ్ రే హాయ్ తెరే తడ్నాన్ తనాన్ తనాన బల్లే బల్లే తరే రే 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 తారీ రీ तेरे घर शहनाई जिस रात बजेगी ताननी नाननी तारा तरी तारे नीना ताना नानी ताना नाना तानी नानी तेरे रे हाय तेरे दर ताना తాక అంతే ఉంటుంది రిథం. మజా ఎంత ఉంది. నేను ఎందుకు చెప్తే ఎక్స్ప్లెయిన్ చేస్తున్నానంటే నువ్వు చక్కగా పాడావు. జనరల్గా నేనైతే ఎలా పాడతాను అనేది జస్ట్ వాచ్ మై ఫేస్, నేను ఏం చేస్తాను అనేది ఏం లేదు. కొత్తగా రెక్కలొచ్చెనా గూటిలో నీ గువ పిల్లకి మెత్తగా రేకు విచ్చెనా కొమ్మ చాటునున్న కన్నె పిల్లకి కొమ్మ చాటునున్న కన్నె పిల్లకి. దెర్ ఇస్ అ మిస్చీఫ్ విచ్ విత్ ఎ స్మైల్ యూ కెన్ గెట్ ఇట్. నువ్వు అక్కడ కొంచెం బిగుసుకుంటున్నావు అనమాట. అది అమ్మాయి చెప్పిన సిన్సియారిటీ అంటే పాటను నిబద్ధతతో లక్షణంగా న్యాయం చేయడం అనేది. బట్ నువ్వేదో వెనకాల అమ్మాయి చూడు, ఆక్సిజన్ సిలిండర్ ఏమన్నా ఉందా తనకి? ఆక్సిజన్ సిలిండర్ ఏమన్నా కట్టుకున్నాడా చూడు. నేను కూడా పాడలేదే అంత లెంగ్త్ ఆ ఒక్క దమ్ముతోటి. ఎలా పాడుతున్నావు నువ్వు అసలు? రియలీ మై గాడ్, ఇట్ వాజ్ ఎవ్రీ టైమ్ షీ ఈజ్ ఇలా చూస్తుంది అనమాట. నిజమేనా పాడుతున్నాడా లిప్సింగ్ చేస్తున్నాడా అని. That was wonderful. That's a great quality. I have seen only in Janak gar. వేరెక్కడ చూడలేదు నేను అది. ఓన్లీ ఇన్ హర్ ఐ హావ్ సీన్ ఇట్. పాటలో కష్టమైన పాటలు అది. అన్ని నోట్స్లో ఉండాలి. అది ఒక్కోసారి మిస్ అయిపోతుంది, ఏదో అవుతుంది. అది అంత పర్ఫెక్ట్గా పాడారు మీరు. ఐఎమ్ వెరీ హ్యాపీ. షీఈ్ ఆవిడ ఒక ఖ్యాత సింగర్ అండ్ more than that she's a wonderful dubbing artist, such a wonderful dubbing artist. బాపు గారికి చాలా ఇష్టమైనటువంటి డబ్బింగ్ ఆర్టిస్ట్. బాపు గారు దగ్గర అంత సామాన్యంగా ఒక సర్టిఫికేట్ కొట్టేయడం చాలా కష్టం. నేను మీ అభిమానిని అని బాపు గారు అమ్మాయికి సంతకం పెట్టించారంటే వీరాభిమానిని ఈర్ష్యతో ప్రతిరోజు చచ్చి ఊరుకుంటున్నాను నేను. మీ అదృష్టం. థ్యాంక్ యూ వెరీ మచ్. గాడ్ బ్లెస్ యూ.